자는 사이에 숨이 수십 번 멈춘다는 거 상상이 되시나요? 그냥 코골이가 아니라 뇌와 심장을 위협하는 진짜 원인일 수 있습니다. 권닥터의 건강정보. 숨이 10초 이상 멈추면 혈액산소가 뚝 떨어지면서 뇌와 심장이 비상상태에 들어갑니다. 그래서 아침마다 두통 어지러움이 생기고 심하면 뇌졸중 심근경색 위험도 올라갑니다. 밤새 산소가 부족하면 기억력 집중력이 빠르게 떨어질 수 있어요. 특히 시니어분들은 치매 위험과도 연결된다고 여러 연구가 말합니다. 깊은 잠을 못 자니까 아무리 자도 개운하지 않고 낮에 졸리고 의욕이 떨어져요. 혈압도 쉽게 올라갈 수 있습니다. 코 골다가 갑자기 훅 멈추는 소리. 이게 가장 대표적인 무호흡 신호예요. 배, 목 주변 살을 조금만 줄여도 증상이 많이 좋아집니다. 취침 시 옆으로 눕는 자세도 큰 도움이 돼요. 이건 단순 코골이가 아니라 숨이 멈추는 질환입니다. 도움되셨다면 좋아요와 구독 꼭 눌러주세요.